గాజుల మడియాలంలోన 8 రూపాయలు పెట్టి చేతి గాజులు వేసుకుంటా అల్ల ఒక్క 2 రూపాయలు పెట్టి అల్లో నేను బొట్టు తిరిగి కొనుక్కొని చేతి గాజులు వేసుకొని పొద్దుగాల లేచి మగ భర్తలు వేసుకొని అద్దగాడి పోయి అన్నా నేను బొట్టు పెట్టుకున్నప్పుడు మరి కొంగ చేత పట్టి కష్టంటే గాజులు గల్లు వాళ్ళ కాడ నాన్న గాజులు పోయిచ్చిందని నీ పేరు అది చేతకుండా అన్న అల్ల ఒక 2 రూపాయలు మిగిలితే నేను పొద్దుగాల లేచి మాకు మరుకున్నప్పుడు నాన్న పొట్టుకొని చిన్నది నువ్వు అది కష్టమే అన్ను అన్ను అది రాడి ఇల్లారాయి నాకు అమ్మ తోడే సుఖం లేదు అల్లు నేను అన్నదమ్ముల తోడే సుఖపడలేదు నా అదృష్టమా నా రాతవరం అడగచ్చుకున్నాను అమ్మ వస్తున్నావా కట్టబడ్డా గీత కట్టబడ్డా తప్పది నువ్వు 5 ఏకున్నా 10 ఏకున్నాను మా అవ్వ సుశీల రాని పెట్టుకున్న సొమ్మును పుట్టడు సొమ్మును పెట్టెల్లో అమ్మ మీద సొమ్ములు నా కొంగులెత్తే అమ్మ మీద సొమ్ములు ఎత్తుకొని ఊళ్ళకెళ్ళి పోతే ఊళ్ళలో అంటారు వీట నువ్వు పెట్టుకున్న సొమ్ములు ఎక్కడి అంటే మా అమ్మ మీద సొమ్ములు మా అన్న ఇచ్చిందని ఇంకా సొమ్ములు పెట్టుకొని అన్నా అన్నా నీ పేరు పెద్దగుంటది పాముల విజాలు ఉంటే తేళ్ల విజాలు ఉంటే ఒక తల్లి పిల్లలు ఓరట్టు ఉండదన్నయ్యే 7 తరాల నాటి 7 తరాల నాటి కుదిరాడి విద్యాలను నీ పూరు మందు అయిందా నీ దగ్గర మందు అయింది నీ గుడి ఎత్తు బంగారం అడిగిన అన్నా నేను గుండ భూమి కోరలేదు రాము అమ్మ వీధి సొమ్ములు నా కొంగులెత్తే నేను ఎక్కడన్నా బతుకుదన్నా ఏడన్నా బతుకుదన్నా అమ్మ వీధి సొమ్ములు నా కొంగులెయ్యరా వత్రుడే అన్నా నాకు అవమీ సొమ్ము ఇవంటే అప్పుడే ఈ మాట వత్రుడే ఈ మాట అంటే దార శిలల మీద దయగలవాడిని శిలలంటే శివగలవాడిని అవమీ సొమ్ము నాకు ఏ అన్నాను అప్పుడే వత్రుడే ఈ మాట అంటే నేను ఇన్ని మాటలు అంటున్నాను బంగారం అంటే నా ఇంట్లో బండ్లో తిరుగుతాను ఏంటంటే అంటే పిండితోటి సమానం బంగారం అంటే బండలు పెట్టి సాగదోలుతున్న చెల్లె అయినా పర్వాలేదు నువ్వు వచ్చి నా కాలు మొక్కుతాను నేను నీ కాలు మొక్కటండి ఆడబిడ్డలు ఉంటే అన్న కాలు మొక్కితే వెళ్ళి అన్న మన్ను ఆట ఉండి వెళ్ళి అన్న వెళ్ళదు అదే అన్నలు పోయి చెల్లకాలు మొక్కితే మన్ను ముట్టుకుంటే బంగారం అవుతుంది అట చెల్లకాలు మొక్కమంటావా చెల్లె ఏడవకు నేనంటే ఏంది వీళ్ళందరికీ కుర్సపెళ్ళకాడ మంచోడని అంత పేరు పోతానా చెల్లె నువ్వు వస్త్ర బంగారం పడితే నేను చెప్పబోతున్నా చెల్లె బంగారు చెల్లె ఉన్నావే బంగారు చెల్లె ఉన్నావే నీకన్నా ఎక్కువ సండే కానీ
అని బాధపడకు చెల్లె ఈ నడింట ఇస్తే బంగారం నీకే ఎరికైతే నాకే ఎరికైతే చెల్లెలే మరి 3 బాటలు లేవు కాడ 10 మంది చూడంగా నేను అటు మూడు బంగారం ఇచ్చి నేను సాగదోలుతున్నా పట్టినా పట్టుకొని ఎడమత్త ఉన్నాడేమో ఇంత ముందుకు రానే వచ్చినా ఇంటి ముందుకు రానే వచ్చినా ముచ్చాల మునుగొంగు నువ్వల్ల దాపుకో వరహాలు ముచ్చాలు నీ కల్లా పెట్టేదాను బాలక్క కట్టినాడు మన చేతుల్లో దీని ఆడవిల్ల కంటే ఎవడైనా గలవలేదు మాట్లాడు బంగారం ఇస్తాను రాజ్యానికి రాదును దేశానికి కర్తను ఇంతటి రాజును ఎత్తుకొని అయితే మాట్లాడు అయితే అప్పుడు చూడు మరి 7 దోషుల మన్ను పోసేడు మకాలు తోడు దాన్ని వరకు కన్న తండ్రి కాళ్ళ మీద కూడా బుక్కలు కొద్ది రక్తం కక్కి బిడ్డ భూమి పట్టింది ఇక బతకనే పాప అన్నది చిన్నప్పుడు కాలు తోడు దాన్ని మీదకి దాటినప్పుడు కోపం రాలే సురేంద్ర మహారాజు మళ్ళా అన్నం చూపి అన్నప్పుడు చూడు ఇంటి ముందర అది కొడితే చూడు ఆ కన్న తండ్రి అడ్డం పడ్డే కాళ్ళ మీద పడి తంత కూడా కోపం రాలే ఆగో ఆశలేం పుట్టిన బిడ్డను తీసుకొని పోతే వెనక మారిపోయి బాపాడు ఆగు కొట్టినా మనవడే తిట్టినా మనవడే కోపంగా చెప్పినాడు బతకటానికి నవ్వుడు చెప్పినాడు చెడిపోవటానికి వెనక మారిపోయి బిడ్డ ఓడి దాపుకుంటే 7 దోషుల మన్ను పోసేయడం మా కలతోడు దాన్ని కన్నదాన్ని మనసు సెన్సరీలింది అప్పుడు రే అగో ఇప్పటికైనా ఎప్పటికైనా తండ్రి చూడు కొడుకుని చాపేయకూడదు తల్లి బిడ్డను చాపేయకూడదు కొడుకు మీద కన్న తల్లి గంపల కొద్ది మన్నెత్తిపోసిన కొడుకేం కాదు అగో బిడ్డను చూడు తల్లి చాపేయద్దు మరి కొడుకుని కన్న తల్లి చాపేద్దు కన్నదాని కోపం వచ్చింది బిడ్డ ఒళ్ళే మట్టి పట్టిరా రామ రామ కొడుకు మీద ఉన్నడే రామ రామ అరే సత్యశీల రాజే నా బిడ్డ ఏవో వెళ్ళే మట్టి పోసినావు కదా మట్టి నీకు కదా అయితే కొడుకు నా బిడ్డని ఏ కాలు తోడదాన్ని కుడకాలు కుష్టాలు ఎడమకాలు మండిలేసి ఈపుల రాసపుండు ఉట్టి దోసకాయ మరం మలిగి అడుగు తీసి అడుగు పెడితే మల్లెలు పురుగులు మరి ఎగరిగ వారు నీకు నాశనం అవుతారు కొడుకు సత్యశీల రాజా అయ్యో కొట్టు నాకు తప్ప కొడతారు అయినా మరి కాపు దాపిస్తే ఏందనుకున్నా రాజానికి రాజుని పురుషపెళ్ళికి నేనే సర్పంచ్ అయినా పర్వాలేదు నేను ఏందనుకున్నావు కాకులు దాపిస్తే పక్క కూడా తప్ప ఆయన సంఘాలు పోతాడు కుక్కలన్నీ మొరుగుతాయి కుక్క సొండు వీళ్ళు ఆయన కొడక గలవలేని మాట్లాడు కుక్కను వాడు మనిషి అనా వాళ్ళందరూ ఏమనుకుంటారు గిసోండు కొడుకు నా కడుపులో పుడితే మంచిగా కొడుకు ఒక్కడు పుట్టే చాలనుకుంటారు వీళ్ళందరూ 10 మంది ఎందుకు వాళ్ళు వేస్ట్ ఒక్క కొడుకుంటే చాలనుకుంటారు మా గ్రామ ప్రజలు చూడు ఈ గ్రామ ప్రజలు మనకు మందులే అలిగిపోతాడు చూసుకుంటా అయితే సత్తి సపన వ్యక్తుడు పచ్చి కూడా రౌతారు అంటే సత్యనాశనం అయిపోతాం మళ్ళీ కృషపెల్లికి ఎప్పుడు రావడం కన్నతాన్ని శపం ఎప్పుడు తప్పదాను ఈ రాయ బిడ్డగా మనకు ఆశ్చర్యం పుట్టింది ఈ ఊళ్ళో వాడిని గనబడితే ఏ రాత్రి ఏ పగలు కర్ణపని పొగ కాట్లే పడ్డది వెళ్ళారు ఏ రాత్రి వచ్చి నీ పాను నా పానం తిస్తాడు ఆగమవుతాం 7 తెల్లారా పోదాం నిన్ను సాదుకుంటారా బిడ్డ అన్నాడు అగో ఎక్కడ సురేంద్రగిరి పట్నం వదిలిపెట్టి అడిబాట పట్టిండు గారాదు కాలారా సీనరాత అయ్యా కడిగిరా ఇది కాలారా సీనరాత అలా తొలిగింది రాతలమ్మ అవి బౌద్ధంగా రాతలో
బ్రహ్మరాజు కుమారికి తెలియదు ఒక ఇటువంటి వరకు అందరికి ఒక రాత రాజధాని మన కలం ముందు మనసు ఒక తల్లికి ఒక బిడ్డని ఇద్దరు తల్లిని తీసుకుపోయి బిడ్డ నడిపిస్తాడు బిడ్డని తీసుకుపోయి తల్లి నడిపిస్తాడు భార్య భర్తలు సుఖంగా భర్త భగవంతుడు ఓరుడు భర్తను తీసుకుపోయి భార్య నడిపిస్తాడు భార్యను తీసుకుపోయి భర్తలు పిచ్చోని చేస్తాడు మానవుల జీవంటే మట్టి బొమ్మల అందట బొమ్మల మన చిన్నాలతో ఆడుకొని కింద వారేసి పోతే వాని జీవనం దొరుకుతాయి అనుకున్నాడు ఆ అడిగి పోతాడు ఆకలైతే పట్టాకు రూపాయి పట్టాకు మానాకు తింటారు మడుగులో నీళ్ళు తాగుతారు చెట్టాకు తింటారు చెరువు నీళ్ళు తాగుతారు ఆకలి అనుకుంటా కరిసే పావును కుట్టే తెన్ను ఆ కానకుంటా అడిగి పడిపోతాడు తింటారు మడుగులో నీళ్ళు తాగుతారు నిన్నవను నా బిడ్డ అన్న మీద పురుగు నీళ్ళవి జీవని అగో అడవిలో ఏ కాలంలో ఏ పండ్లు పండుతాయో జీడిపళ్ళు జీవిలిక పండ్లు బిడ్డ పోయి వస్తాడు బిడ్డ తిన్నది కావాలి నా బిడ్డ అన్న మీద పురుగు నీళ్ళవి జీవి నేను అన్ని కట్టాలు కరువులు చూసినోని నా వయసు మరి పొద్దు ఊకిన కాడున్నది నా బిడ్డ వయసు పొద్దు ఓడిచిన కాడున్నది నేను తిన్నా ఒకటి తినకుండా ఒకటి బిడ్డ పోయి పనులు ఎత్తాడు బిడ్డ పనులన్నీ తింటుంది పనుల మధురం మీద మరిసిపోయింది అన్నదాన్ని తింటలేనా చూసింది కానీ 7 పొద్దులు 7 మాపులు అవుతండి కన్న తల్లి కడుపులకు పచ్చి మంచిలు కూడా పోతలేవు తలుపులంత రాదు తలుపు చెక్కులు ఎండిపోయాడు దీపాంతల నూనె పోసి వత్తి వెలిగితే నూనె కాలినాక వత్తి ఎట్లా గుంజుకపోయిద్దో రాదు గట్ల గుంజుకపోయినాయి అన్ని జీనాలు పోయి ఆత్మజీవన పోలేక జీనం పొరలాడుతుంది ఎర్రజూడు మరి నీళ్లు గుంజుకపోయినాక సూర్యనీళ్ళకి ఎర్ర ఎట్లా పొరలాడుతో అట్లా పొరలాడుతుంది అన్ని జీవనాలు ఆత్మజీవి ఉన్నది కళలు కనబడుతుంది కళ్ళల్లో రాదుకు భార్యగా రమ్మని పిలుస్తుంది రమ్మని కట్నం పిలుస్తుంది పొమ్మని ఉరుదాగుతుంది నా బిడ్డ కడివిలో మనుషులు కనబడుతుంది చూడ చుట్టాలు లేరు వాడ బంధువులు లేరు చెట్లలో పొద్దుకుతుంది గుట్టలది వెళ్ళాడుతుంది మధ్యలో ఉన్నమాట నా బిడ్డకు చెప్పి నా బిడ్డ కాళ్ళ కడ ప్రాణం తీసుకుంటాను అయ్య కాబట్టి ఆయన రాదు బిడ్డ గడ్డ తిరిగి నా బిడ్డ రావే బిడ్డ బిడ్డ రావే బిడ్డ కాలు బిడ్డ నా మనసులు నా బాధంగా నీ తోటే బిడ్డ నేను చెప్పుకుంటా నిన్నగా నా తల్లి అయ్య కనీ భూమి చేసి తల్లి కాలం చేసి బిడ్డ రావే బిడ్డ బతకన్నా నేను ఆయన కూడు తిన్నా నేను కాన కూడు తిన్నా నా కడుపు చంపుకొని నేను కాయ కట్టం చేసి నీ మాడ మీద బిడ్డ ఎటుక లేవాకుంటా నిన్ను చదువుకున్నా నువ్వు పెరిగినాక బిడ్డ పొడవలు ఇచ్చి బిడ్డ నేను కొయ్య దోలాలేదు కొంకలు ఇచ్చి బిడ్డ నేను కలవ దోలాలేదు నీ బంగారీ కాళ్ళు నాకు దొరకే బిడ్డ నువ్వు తేడలేని బంగారం జారిపోయిన ముత్యం నువ్వు పసిని మా పటం నువ్వు పసుసాయే బిడ్డ కళ్ళు పోసుకుంటే అవ్వయ్యా బిడ్డ నీ అవ్వ బిడ్డ ఇత్త ఉంది బిడ్డ నేను పోతా బిడ్డ దీపం బొంగ ఎత్తురెక్కువ చీనం బొంగ ముచ్చటెక్కువ గురి ఎత్తు బంగారం కొత్తని గుంట భూమి కొరతలేని బిడ్డ నేను చచ్చినాక బిడ్డ నా బొక్కలు ఎముకలు ఎర్థం చెయ్యకు బిడ్డ మదమాసం కాకుల కద్దల పాలు చేయకు బిడ్డ నువ్వు ఆ పుల్లా ఏరింగ్ ఈ పుల్లా ఏరింగ్ నన్ను కట్టెలు విడకాలని నన్ను దానం చేసుకోము ఆ కట్నం కాలి కూలినాక బూడిదంట గుంట పోయి పచ్చని చెట్లు పోయి భూమి మీద బిడ్డ నా బొక్కలు ఎర్థం చేయకు నా బొక్కలని నీ కొంగులు ఏరుకొని ఏదన్నా ఊరు దివికి పోయి 3 పానాలు ఉన్న కాడ నా పడ సిరసిర కాలం ఉండే శ్రీపల్లె కట్టుకో బిడ్డ నన్ను దానం చేసి బిడ్డ నువ్వు దానం చేసి బిడ్డ నువ్వు పాట పొంటి పొంగ ఏ రాజైన చూడు ఏ కులమైన పర్వాలేదు నీకు నచ్చినవన్నీ ప్రేమించి పెళ్లి చేసుకో బిడ్డ ఒక్కవేళ భగవంతుడు వెచ్చి ఏ తల్లికైనా తొలసూరు కొడుకు ఉట్టాలి మనసూరు బిడ్డ ఉట్టాలి బిడ్డ ఇక నీకు కొడుకు ఉడితే నా పేరు బిడ్డ కొడుకు పేరు పెట్టుకో నీకు బిడ్డ ఉడితే అవ్వ పేరే బిడ్డ బిడ్డ పెట్టుకోము ఇక నేను పోతా ఉన్నా నీకు నాకు బిడ్డ బంధాల బిడ్డ ఇగిపోతా ఉన్నాయి బిడ్డ కల్లా మీద కన్నీళ్ళతో కాళ్ళు గడిగి పుస్తవంత పర బిడ్డ కాళ్ళ మీద గర్రు అంట పోతూ ఉన్నదు
మీ చెట్టిన మధ్యాహ్న బిడ్డ నేను బతకలేని బిడ్డ నా వనారాలు గుంజుతన్నే బిడ్డ నా జీవులు గుంతన్న బిడ్డ ఇక నేను బతకలేని మాట్లాడి మతి చెప్పి ఆనాడు కాలకాడ పానం పోయింది. అప్పుడు ఆ బిడ్డ అన్నది రోగం అత్తే అందరు అత్తరు అక్కడ రోగం అత్తి ఇటు అత్తరు నాన్నని గదమ కింద చేసి లేవనెత్తి అప్పుడు ఆ కన్నతండ్రి కళ్ళలోకి వెళ్ళి జీవి వెళ్ళిపోయింది. నానా మాట్లాడి మతి చెప్పి ఎంత మోసం చేస్తేవి చుట్టాలు రూపిస్తున్నాడు చెట్టలు కలిపి బంధువులు రూపిస్తున్నాడు బండలు కలిపి పాలు చేతులు లేకున్నా పాలు జీవన్న ఉండన్నాడు. ఇలా దయంటి బలిగం తోడు పుట్టిన అన్నదమ్ములు మేనమామల బలిగం నాకు లేరు. నానా ఎంత మోసం నువ్వు చేసినావా ఎంత మోసం నువ్వు చేసినావా మాట్లాడి మతి చెప్పినావా అవలేని బిడ్డనైందంటే ఎలా బాబు లేని బిడ్డనైందా ఏ బిడ్డలకైనా బాధ తిన్నాడు బాబాది కత్తది బాధ కలిగినాడు బిడ్డలకు బాబాది కత్త అవలైనా కత్తమైనా ఎవరితో బంగారు నాకేమీ నువ్వు చెప్పినావా నాన్ననే కన్నా విషయంలా నాకేమి చెప్పినవా బాబు నచ్చ పండుగలు పోయే పండుగలు ఏడాది 12 పండుగలు వారానికి వస్తాయి. భారతదేశంలోనగా పండుగ పెద్దది బతుకమ్మ పండుగ చిన్నారుగా బిడ్డలు పెళ్ళి అత్తగారింటి కాడ ఉన్ననాడు పొద్దు పొద్దుగా లేచి వాకిలు నుడుచుకుంటా వారితో వదులుతారా అయ్యా తల్లి వారితో వదులుతారమ్మా వత్తడో దొరకపోదు వత్తడో దొరకపోదు తల్లి వారితో వదులుతారమ్మా నాతోని మాట్లాడున్నారా ఒకటంటాలేవు కాదు నాన్న అడవిలో ఊరు లేదు పల్లె లేదు దానం చేస్తామంటే నాన్న మన దగ్గర చుట్టాలు ఎవరు లేరు రాని గా పుల్ల ఈ పుల్ల ఎదిరింది అడవిలోన కాస్యం పేర్చింది. ఆ బిడ్డ దుఃఖానికి చెప్పరడివి లేదు పుట్టి నేర్చుకుంటా ఆ కట్టె ఈ కట్టె ఎదిరింది నా నాయన శవాన్ని అడవిలో వదిలిపెట్టిపోతే కాకుల గద్దల బారైపోతే శవం ఆ కట్టె ఈ గడ్డ ఏది కాష్టం ఏర్చింది కాష్టంలో కన్న తండ్రిని బలవంతంగా లేవచ్చు కట్టం లోపల వండబెట్టి మరి అగ్గిలేవి సాగు దచ్చన మరి నానా నేను అగ్గి ఎట్లా పెడుతున్నా అని బురుగు చెట్టు గాడి వేయింది దూది తీసుకొచ్చింది. పరుకు రౌతులు కనుక రాళ్ళు కొడితే రాళ్ళకి వెళ్ళి మిగిలి ఆ యొక్క చూసిన అగో రాళ్ళు కొడతంటే అల్లకెళ్ళి మిరిగిపోయి దూదికి అంటుకున్నది. కన్న తండ్రి తలాబులు ఏమైనా అగ్గి అంటు పెట్టానమ్మా బరబార ఘట్టమైనా నల్లగా పోగాలి వెళ్ళి ఓనాయినా తెల్లగా పోగాలి వెళ్ళి ఓనాయినా దేవలోక వందినవా ఓనాయినా అట్లా గాలి కూరేదాకా అక్కడే పోతున్నది. గాలి కూడినాక కొన్ని బొక్కలు తీసుకొని ఆనాడు కొమ్మలు పోసుకుంది. వత్తంటే కనుక పారేడి గంగలోన ఆ పారేడి గంగలోన బొక్కలు కలిపింది. ఆ వీట తడిబట్ట దానాలు చేసి ఎప్పటికేనంటారు సత్యన కాడ ఉన్నంత దుఃఖం దింపుడు గల్లం చేసే కాడ ఉన్నది. దింపుడు గల్లం చేసే కాడ ఉన్న దుఃఖము పొడి బట్టలు ఈ తడి బట్టలు మన పేరుకి ఎప్పుడైతే మన దుఃఖం తాతారానికి వస్తుందాట.
ఏంటి అనుకున్నది ఎక్కడ పోతూ ఏ రాజ్యం పోతూ ఏ దేశం పోతూ అంత బలగం నాకెవరు లేరు ఆయన బతుకుపాడు వాడు అడవి కాసిన ఎన్నెల బతుకైపోయింది అడవిలోన ఎన్నెలు కాస్తే ఎవరు చూడబో ఆ బిడ్డ కనగాన్ని పుట్టి నేర్చుకుంటా నేను వాడదాన్ని పుట్టిన అవతారం ఎత్తిన ఏ జన్మలో వేసుకున్న పాపం ఆ బిడ్డ వేసుకుంటా ఆ అడవితో పట్టుకొని కర్రని జంగల్లా ఆడ జన్మే పాడు జన్మల ముసటి ఈ యొక్క బాబు ఆడ జన్మే బాధపడే కంటే గోసపడే కంటే అడవిలో అడవిలో పరావా ఎడబోతున్నానే ఎందుబోతున్నానే కాడికి కొట్ట పెరిగే కడుకొని పెడుతున్నా కొట్టే పెరిగే కుదిరించి పెడుతున్నా చిలికం బొట్టాయి పడికి తిద్దిద్దుతున్నా తిద్దిద్దుతున్నా రాత రాత్రి బ్రహ్మదేవుడు రాజే భగవంతుడా ఈ మనసులంటే మట్టి బొమ్మలు అనుకుంటావా ఈ మనసులతో ఆడుకుంటే నీకు తుర్చేతురా భార్య భర్తను చక్కదాని ఉంటే భర్తను వంత పోయి భార్యని ఏడిపిస్తాడు భార్యను వంత పోయి భర్తను ఏడిపిస్తాడురా అవయ్య రాజుల చక్కదాని ఉంటే కొడుకుల బిడ్డల వంత పోయి చేళ్ళల్లో ఏడు ఎవరు చూసినాం చిలకల్లో ఏడు ఎవరు చూసినాం నాకు అందుకే అన్నారు భగవంతునికి ఎత్తనాయమో అన్నం ఉన్న కాడ పిల్లలు ఇయ్యడు పిల్లలున్న కాడ అన్నం ఇయ్యడు అందరూ ఒక్కదానికి చూస్తున్నాను మన సొప్పల కాలం పొందదా చెట్టు కిందకి వచ్చింది బిడ్డ అన్నం కావదా చెట్టు కింద పడిపోయి ఉన్నదా శ్రమ తప్పిపోయి మధ్యాహ్న చెట్ల కింద పడిపోయింది అడవికి చాలా దూరం ఆరవాడి పెట్టు దూరానా